เอาเข้าศูนย์ ต้องเอามันเอาไปเช็คนะ แล้วมาอั้นก่อนนะ มันนี่ 30,000 กิโลเน่อ 10,000 กิโลเน่อ เอาไปเปลี่ยนเหีย สังขารร่างกายของคนเฮาก็เหมือนกั๋นลูก ต้านผู้ฟังตี้ฮัก 60 เข้ามามีแต่ชำรุดหลุดหล่อน เป๋นธรรมดา เหมือนเครื่องยนต์กลไกนั่นแหละ เป๋นธรรมดา เพราะฉะนั้นถึงบอกว่าสังขารร่างกายของคนเฮานี่มันเป๋นเรื้อเป๋นรังของโรคเน่อ ชราพยาธิ สุดท้าย 60 ปี๋บ่าโฮก 60 ปี๋ไอเหมือนฟานโคก 70 ปี๋บ่าโฮกเต๋มตั๋ว โรคภัยเต๋มเนื้อเต๋มตั๋ว อันใดบ่เป๋นเป๋นหมด 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้ก็ต๋าย เข้าสู่ภาวะตี้สาม ชราพยาธิมรณะ เพราะฉะนั้น บ่มีใผบ่ใค่ต๋าย แต่มันหลีก มันหนีบ่ได้ แม้แต่เจ้าฟ้ามหาเศรษฐี ถ้าเปิ้นมีเงินนักเนี่ย เศรษฐีนี่เปิ้นใค่ซื้อความต๋ายว่าบ่ต๋ายเตื้อเน่อ ฟังเตื้อ ฟังเตื้อ ใค่ซื้อไว้นะ ใค่อยู่กับลูกกับหลาน โอ้ บ้านเมืองเฮาบ่าเดี่ยวมันก่ำลังม่วนลูก บ่ใค่ต๋ายเตื้อ ขอเต๊อะ ขอซื้อไว้ก่อนเน่อ ต่ออายุมาแหมสัก 10 ปี๋ 20 ปี๋ ไปอ้อนวอนใผตี้ไหน มันก็บ่ฟัง ถ้าสังขารนี้มันพังไปแล้ว สังขารร่างกายนี่มันแหลวไปแล้ว เพราะฉะนั้นนั่นแหละ ก็เหมือนรถน่ะ ถ้าว่าเครื่องยนต์มันพังแล้วกะ อะไหล่ตี้ ถึงแม้อะไหล่จะใหม่เซ้ง ถ้าเอามาใส่เนี่ย มันก็เยียะบ่ได้ครับ เพราะว่าตั๋วรถมันผุไปละ จะขับจะขี่ไปก็บ่ได้ละ ดังลมๆๆๆ สังขารร่างกายของคนเฮาก็เหมือนกั๋น โอ้ กั๋นมาเถิงเวลามันชำรุดแล้วลูก เนื้อหนังมังสัง กระดูกกระด้าว ตี้มันหนุ่มมันดีอยู่มันก็ดีกะ มีอายุไปมันก็ผุก็ผ่อน มันก็พ่อยไปเหีย กระดูกสังเกตคนเฮากะ ป้ออุ๊ยแม่อุ๊ยนี่ มีอายุมานี่ เอาหนังไปทิ่มมันหน่อย ทิ่มนี่หน่อย เป๋นแผลโหวกไปเหีย อันเนี่ย ระวังตั๋วจัดดีอะ สะเลสะลำไปเหียหน่อย เพื่อโฮมกำกระดูกก้นกบหักไปเหีย กระดูกแข้งกระดูกขาหักไปเหีย นี่แหละ มันพ่อยขนาดน่ะ ยิ่งแก่ยิ่งต้องระวังตั๋วเก่าไปติ๊กๆ เนี่ย สังขารร่างกายมันจะพังไปติ๊กวันติ๊กวันแล้ว เพราะฉะนั้นถึงบอกว่าเป๋นตี้มาของสังขารร่างกายของมนุษย์คนเฮาเนี่ย มันเป๋นเรื้อเป๋นรังของโลกนะ แต่อยู่ด้วยอะหยัง คนเฮาอยู่ด้วยศีลด้วยธรรม อยู่ด้วยคุณงามความดี เพราะฉะนั้นทำดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน กำบ่าเก่าเปิ้นก็นึกว่า อยู่บ้านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกหลานเล่น มันก็แต๊นะ อันใดสิ่งใดตี้มันเป๋นสิ่งตี้ดี ก็ต้องสรรหามา แต่ว่าความพลัดพรากจากกั๋นมันเป๋นธรรมดา ตี้จะต้อง บ่าวันใดก็วันนึ่ง คนเฮาจะฮักกั๋นปานใดก็จ้าง จะฮักกั๋นอย่างใดก็จ้าง เถิงวันนึ่งต้องมีความพลัดพรากจากกั๋นเป๋นธรรมดา เพราะฉะนั้นต้องทำใจ๋หื้อเป๋นก๋าง เถิงจะบ่ตุ๊กข์ เถิงจะบ่สุข เอามอกปอดีปอดี เปิ้นเรียกว่า ใผคนใดทำใจ๋หื้อเป๋นก๋างได้นักตี้สุด ใผคนนั้นก็มีความสุข แล้วก็ความตุ๊กข์เนี่ย ก็จะผ่อหันละ ถ้าทำใจ๋เป๋นก๋าง บ่สุขบ่ตุ๊กข์อะ สบายสบาย กิ๋นข้าวลำน้ำลง ฟังข่าวไปตวย ป๋งไปตวยว่า ว่าแต๊ก้อย ถ้าบ่สุขบ่ตุ๊กข์มันจะไปมีอะหยัง แต่คนเฮามันแบ่งใจ๋บ่จ้างบ่นะ วันใดตี้ว่าความตุ๊กข์มันนัก ความสุขก็บ่มี วันใดความสุขมันนักก็บ่หันความตุ๊กข์ เพราะนั้นความจริงแล้วสุขกับตุ๊กข์มันอยู่กับเฮาตลอดวินาที ตลอดทุกลมหายใจ๋ก็ว่าได้ แต่ถ้าวันนี้ โอ้ ฟังข่าวฮ่ำกำบ่าเก่าก็ล้านละหลวงละ โอ้ ม่วนอกม่วนใจ๋ ฟังข่าวจบสักกำ มีอะหยังมากวนใจ๋ตุ๊กข์เหีย โอ้ บ่าทีตะกี้ มันไม่มันบัด บ่าเดี่ยวอะ แหม หันละ มันกำเดียวอะนะ ความสุขความตุ๊กข์เนี่ยมันบ่เป๋นของจีรังหยังเลยเนาะ ถ้าเฮาบ่แบ่งใจ๋หื้อถูกนะ ตุ๊กข์สุขมันมีตลอดเวลา เฮามาฟังค่าวฮ่ำสังขารร่างก๋ายของคนเฮามนุษย์จาก ค่าวฮ่ำฉบับนี้จากปู๊นเน่อ ดอยแม่แมะ อำเภอเจียงดาว จังหวัดเจียงใหม่ จากแม่ฮ้างตูบน้อย ดอยแม่แมะ แม่คำน้อย กวางคำ เรื่องสังขารร่างก๋ายของคนมนุษย์ เจิญฮับฟังได้แล้ว อะยังโข เม กาโย สังขารเฮานี้ บ่มั่นบ่เตี้ยง ฮู้ง่วม ฮู้ความเงี่ยงไปมา ข้าเจ้ากาหมู่เฮาก็หื้อมานั่งกึ๊ดพินิจสังกา พิจารณาตรองดูถี่ถ้วน คนขาว คนดำ คนต่ำสูงอ้วน เออ เฮ้ย นั่นมันคือหมู่มวลมนุษย์ สังขารร่างก๋าย เป๋นของชำรุดหลุดล่อนล่อนลอยลา เออ เฮ้ย ถ้าเฮายึดไว้บ่ได้หรอกนะ เกศาทันตา หยุดมันตึงบ่ได้ ผมหัวดำขำเงางามแต๊ใบ้ โอ้ย ก็งอกขาวไปหมดแล้ว เขี้ยวขาวเงางาม ฟัน เฟียนคอบ่แก้ว ตะโจผ่องแผ้วก็หย่อนยาน หน้าหารูนั้นบ่ใค่ประสาน เอ็นข้อดูก๋านสังขารขัดข้อง หันละ อาก๋ารร่างก๋ายของคนเฮาเป๋นจาอี้นะ โอ้ อันนี้เปิ้นสวดนะเนี่ย แสดงว่าเปิ้นเกยผ่านอยู่วัดอยู่วามาฮะ เป๋นเกสาโลมาทะตาทันตาตะโจฮะ หันละ คนตี้เปิ้นอยู่วัดอยู่วานะ เปิ้นฮู้โล เปิ้นเกยสวด เกยโย เกยโก เกยสวด อยู่วัดอยู่วา วัดเจ๊า วัดแลง วัดตอน เปิ้นอยู่ เปิ้นฮู้เนี่ย แล้วมากั้นกองเป๋นค่าวได้ ผู้ตี้สั้น ตึงเฮาตึงเขา หน้าต๋างามเฮา เพราะว่ามีหนังหุ้ม เพราะมีหนังหุ้ม เนี่ย ต้านผู้ฟังตี้ฮักกู้ต้าน เป๋นจาอี้แต๊นะ โอ้ เพราะฉะนั้นบ่ใจ้ธรรมดานะ เถิงบอกว่าร่างก๋ายตั๋วตนของกู้คนต้านได้ทำงานเหนือใต้หนักเบา โอ้ย เล็งดูตี้สั้น ตึงเฮาตึงเขา หน้าต๋างามเฮาก็เพราะมีหนังหุ้ม ก็แต๊นะ คนเฮานี่ลองบ่มีหนังหุ้มก่ะ ผลหมากรากไม้เหมือนกั๋น ลองบ่มีเปือกเข้าหุ้มก่ะ แมงจี๋พวกก่ะ ขนาดเปือกแข็งบ่แข็งเตื้อ บางเตื้อใค่อยากหันหน่วยงาม เออ จิลงมาเอามากิ๋นลำๆ เออ โบ๊ะผ่อตังในแมงจี๋หะล่ะ แหะ เออ เป๋นอย่างอั้นแต๊นะ หากบ่มีหนังมันมาปันเตื้อมตุ้ม เหลือแต่หมู่จุมเครื่องใจ๊ เอ็นดูกจิ๊นแดง แยงผ่อขี้ไร้ เล็งหันปุ๋มไส้น้ำดี ตับปอดม้าม โอ้โหย น้ำเลือดแดงสี น้ำเหื่อหนองมี น้ำต๋าเป๋นต้น น้ำมูก น้ำลาย ไขมันเข้มข้นอยู่ในร่างคนมนุษย์ กระเพาะอาหารกิ๋นถ่ายเป๋นชุดเป๋นชุด สุดแต่ปุ๋มไส้ไผมัน ทุกสิ่งเหล่านี้บ่ดีหื้อกั๋นของใผของมัน และปั่นกั๋นตึงบ่ได้ ไผ ฮาก้อยฮักษา เวลายามป่วยไข้กั๋วเจ็บ ป่วยไอหมอดม้วย ตี๋นมือหูต๋าเจ็บมาก็ฮ้อง โอ๊ย โอ๊ย กั๋วม้วยก็ต้องผ่อนงาน หัวใจ๋ผู้กึ๊ดสมองสั่งก๋าน ออกปากวอนวานขานเป๋นกำอู้ บ่ว่าญิงจายคนใดสักผู้ บ่เจื้อตองดูผ่อเต๊อะ หากบ่มีหนังหุ้มคงเลอะเทอะ ใผผ่อใผตึงบ่ได้สักคน เฮามานั่งกึ๊ดพินิจตั๋วต๋นร่างก๋ายของคนนี่พังหายแต๊ใบ้ เฮามาก้อยดูแล กั๋วเจ็บป่วยไข้จะได้แตะต้องของเมา ผงขาวยาม้าบ่ถ้ากวนเกา เสพติดยาเมาอย่าเอามาใก้ หื้อหมั่นกิ๋นอาหารครบห้าหมู่ได้แล้วจะปลอดภัยแต๊ ตักออกก๋ำลังก๋ายกั๋นหื้อนักๆ พักผ่อนกั๋นไว้เป๋นทุน โรคภัยไข้เจ็บมลายหายสูญ ร่างก๋ายสมบูรณ์เป๋นทุนเตื้อมแท่ง ความดันเบาหวานไขมันก็แห้ง ร่างก๋ายแข็งแรงมากนัก ทำงานอ่อนเพลียเหนื่อยเสียก็พักฮักสังขารเจ้าเฮาเอง พยาโรคร้ายบ่กั๋ว บ่กั๋วควันเก๋ง โรคสารมะเร็งมาเต็งค่ำค่า เฮาบ่ฮู้ตั๋วเหตุก๋ารณ์ตังหน้า จะกิ๋นสังมาก็แล้ว สารพิษปะปนมันจักบ่แก้ว กึ๊ดหื้อผ่องแผ้วดีๆ หื้อเข้าหาธรรมะ อย่าละขันตี โลภหลงโลกี หนีไก๋หื้อเสี้ยง หนีไก๋หื้อเสี้ยง ขอจบโวหารค่าวคนปอปาเมี่ยง วางลงไว้เพียงเต้านี้ เต้าอี้ลวดลาไปก่อนแลนายเฮย เนี่ย ต้านผู้ฟังตี้ฮักทุกท่าน เป๋นจาอั้นนะ สังขารร่างก๋ายของมนุษย์คนเฮานี่เป๋นจาอี้แต๊ เพราะฉะนั้นหมั่นพิจารณา มีความดีเต้านั้นนะ ตี้ติดตั๋วเฮาไปได้ ตึงบอกแล้ว สุขกับตุ๊กข์มันเป๋นของกู้กั๋น มันหนีไปบ่ได้ แต่ความดีก็เหมือนกั๋นนะ ความดีกับความบ่ดีก็ติดตั๋วเฮาไปเหมือนกั๋นนะ เพราะฉะนั้นอยู่ตี้คนจะเลือกเอา ยินดีจ๊ะนักเน่อ ค่าวฮ่ำฉบับนี้เป๋นคติสอนใจ๋ แล้วเอามอบบทเพลงนี้ไว้คั่นไว้ก่อน เป๋นก๋ำลังใจ๋หื้อทุกคนทุกท่านเน่อ ต่อไปต้านผู้ฟังตี้ฮักกู้ต้าน สำหรับเป๋นคติสอนใจ๋ และหื้อก๋ำลังใจ๋กั๋นวันนี้ เฮามาฟังค่าวฮ่ำฉบับต่อไป เปื้อเป๋นก๋านอนุรักษ์ฮักษายังวรรณกรรมค่าวฮ่ำกำบ่าเก่า ก่อนตี้จะฟังค่าวฮ่ำฉบับต่อไป ผู้มีใจ๋ฮักใจ๋หุม หรือว่าผู้ตี้แต่งค่าวฮ่ำได้ เจิญต้านฮ่วมประกวดค่าวฮ่ำ ต๋ามหัวข้อตี้เปิ้นได้ตั้งไว้เรื่องประเพณีปี๋ใหม่เมือง คุณสมบัติ โอ้ ตั้งแต่ระดับประถมศึกษา ตั้งแต่ละอ่อนน้อยอายุประถมขึ้นไป ไปเถิงมัธยม ไปเถิงอุดมศึกษา ประชาชนทั่วไป ปู๊นน่ะ จ๋นเถิง 80 90 100 ปู๊นน่ะ ถ้าใผตี้แต่งค่าวได้เจิญเน่อ แต่งค่าวเรื่องหัวข้อประเพณีปี๋ใหม่เมือง เสร็จแล้ว ส่งไปตี้สำนักงานวัฒนธรรมจังหวัดเจียงใหม่ ศาลากลางจังหวัดเจียงใหม่ ชั้น 4 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ หรือว่าใผตี้สะดวกอยู่ใก้ตางสายใต้ ส่งมาตี้สำนักงานชมรมกวีล้านนานักค่าวภาคเหนือ วัดสันทราย ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ก็ได้ วงเล็บ ประกวดค่าวฮ่ำ ส่งเถิงเก๊าลานด่านหลวงก็ได้ เพราะฉะนั้น เข้าใจ๋เน่อ จะหมดเวลาแล้วนะ วันนี้วันตี้ 7 แล้ว ท่านสามารถส่งผลงานของท่านได้เถิงวันตี้ 10 มีนา ถ้าอย่างเอาเถิงวันตี้ 10 เพราะว่าค่าวตี้ส่งมาประกวดเนี่ย ของใผชนะเลิศเนี่ย เปิ้นจะเอาลงหนังสือของวัฒนธรรม รณรงค์ปี๋ใหม่เมืองกั๋นปี๋นี้ เพราะฉะนั้นบ่ใจ้ธรรมดานะ ค่าวตี้ชนะรอบนี้นั่น จะได้ลงหนังสือตวย โต้ ถ้าเป๋นเฮาก็ใค่แข่งก่ะ เนาะ โอ้ แต่เสียดาย เฮานี่แข่งบ่ได้นะ เปิ้นยับไปเป๋นกรรมก๋านไว้แล้ว เพราะฉะนั้นต้องจ้วยกั๋นส่งเสริม เถิงประชาสัมพันธ์หื้อท่านผู้ฟังตี้ฮักกู้ต้าน จ้วยกั๋นเน่อ ใผตี้มีความฮู้เรื่องค่าวฮ่ำ เจิญเน่อ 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 แต่งค่าวฮ่ำหัวข้อประเพณีปี๋ใหม่เมือง ส่งไปเต๊อะ ส่งไปรษณีย์นะ บ่ใจ้ไปส่งด้วยตั๋วเก่า ถ้าสะดวกด้วยตั๋วเก่าก็ดี ส่งไปรษณีย์ ถ่ายสำเนาบัตรประชาชนแนบไปตวยเหีย เปื้อจะได้ฮู้ตั๋วต๋น แล้วเวลาได้รางวัลมา จะบ่ผิดคน จะบ่ผิดคิวนะ อันนั้นจ้วยกั๋นเน่อ จ้วยกั๋นนะ อนุรักษ์ฮักษายังวรรณกรรมปื๊นบ้านล้านนาของเฮา โอ้หล่าย โอ้หล่าย มาฟังค่าวฮ่ำฉบับต่อ กวี ฮู้จักกั๋นในนามป้อครูถนอมปาจา ชมรมอนุรักษ์วัฒนธรรมภาษา วัฒนธรรมล้านนาสายใต้ รวมเถิงต้านเป๋นรองประธานชมรมกวีล้านนานักค่าวภาคเหนือ เรื่องกำค่าวกำโกมปฐมของ ปฐมกวีของดีล้านนา เจิญฮับฟังได้แล้ว ยอหัตถาวันตานบน้อม แตนดวงดอกส้อมมาลัยบุปผา ป้อครูต๋นเก๊าเหนือเก๊าเกศา ลูกขอขมาก่อนจ๋าเล่าอู้ ของดีล้านนานำมากอบกู้ เป๋นขิ้นกำคูหนุนก๊ำ เอ้ย มีแก้วในมือ คนตึงแห้วล้ำ ป่อยหลุดขาดคว่ำเป๋ปัง เหมือนกล้วยบ่มอุกสุกอยู่ในถัง บ่กิ๋นขะนังปาเน่าเหียอั้น กวีล้านนามีมาฮอดหั้น อันเป๋นกำคมบ่มเจื้อ เปิ้นฮ้องว่าเป๋นติ๊บภาษาเฮาแน่ ฟักเฟื้อเปื้อสานสืบหื้อมันดี เป๋นมรดกตี้ควรขัดสี เป๋นแก้วกวีตี้ควรอวดอ้าง หากเฮาตังหลายบ่ผายหื้อกว้าง ป่อยละเลยวางเปล่าว้าง คงจะสูญหายไปในบ่จ๊า นับเป๋นตี้น่าดีอาย ของตี้บ่ใจ๊ละไว้จ้างหาย ของเก่าลืมลายเสียดายบ่น้อย มาละแสงไฟไปเป่าหิ่งห้อย ปาไก่จอยวอยเหียค้าง จ๊างยังบ่ต๋ายฟั่งขายงาจ๊าง เป๋นของบ่ล้างดีธรรม กำคมข้าวนี้เปิงดีจื้อจ๋ำ เป๋นถ้อยระบำคุ้มหลวงแห่งเจ้า บรมวงศ์เจ็ดต๋นล้นเกล้า สืบเถิงเติงเฮาเดี๋ยวนี้ ไม้มันต้องมีแก๋นแน่นเพราะเปือกปี้ เป๋นกำเก่ากี้โบราณ อ้อยกับปากจ๊าง แม่ฮ้างกับหนาน เฮ้ย ส้มกับแม่มาน มันหวานกับคนเฒ่าลูก จะบุบมาไผ พ่อใบหน้าเจ้า ตึงบ่สมเปิงเอายอบยั้ง ตกต๋าเปิ้นหนัว โอ้ย ใค่หัวกั้งกั้ง ตกต๋าตั๋วไห้นอนดิน เอาของขว้างสัตว์ตัดตี้แข็งหิน จ้างหุมปิ๊กบินสะเด็นใส่หน้า อย่าถือคนเมา อย่าเล่าคนบ้า เถียงคนปาลาเถื่อนฮ้าย เอ้ย ผ่าไม้หื้อผ่อต๋า ปากจ๋าขี้นค้าย หื้อหงายผ่อหน้าคนฟัง อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ เขียดใก้ปากงู หนูอยากอยู่ใก้ บอกไม้กวางในม่วนย้อน ขี้ข้างใก้ไฟ ไข่ใก้แดดฮ้อน แมวใก้ป๋าปิ้ง ตุ๊ย หวดหลันนะกะ ตีของแข่งฟ้า ขี่ม้าแข่งขันกับดวงตะวัน เป๋นไปตึงบ่ได้ บ่ฮิบ่หาเงินตึงบ่มาใก้ ยืมเปื้อนวงใยก็เดือดร้อน ปี้น้องผิดกั๋นเป๋นมีดเป๋นค้อน ป้อแม่หน่วงค้อนดวงไทย เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ จักอดอยู่ไปหัวใจ๋บิ่นบ้าง อู้ม่วนจาหวาน กั๋วล้ำจ้างต๋าย อายหน้าบูดเบี้ยว จ้างหุนเดินเตียวเต้าล้ม คนบ่มีเงินเปิ้นผ่อแง่วง้ม จ่มจ๋าเล่าอู้เบาแหง คนมีเงินนั้นอู้จ๋าปากแข็ง คนฮักหอมแปงปากั๋นซอบสู้ คนมีผญาบ่จ๋าขี้อู้ อู้ม่วนฟังดูเรียบร้อย เอ้ย อันคนปากหวานปานน้ำตาลย้อย แต่หากก้นส้มยังมี คนเฒ่าแก่ข้าวบ่ป๊าวค้างปี๋ จ้องใจ๊มันมี ขูดใส่ข้าวต้ม ขูดใส่ข้าวต้มไป เอ้ย ยามฮักว่าหวาน ยามว่าส้ม กำฟู่ลมหล่ายม้าง คนอู้หลูดไหล หัวใจ๋เคิ้นค้าง บ่สมใฝ่อ้างเปิงเปล่า ตุ๊เจ้าใค่สิก ตุ๊เจ้าใค่สิก เมาแม่ฮ้างสาว คนตี๋นมือยาว ไว้ใจ๋ตึงบ่ได้ ไก่งามย้อนขน คนงามลุ่มใต้ ย้อนผ้าขัวใบห่มปก ไม้กดแป๋งคอ เหล็กงอกกงก แป๋งเคียวเกี่ยวเข้าฮิมดอย ใบบัวปกจ๊าง ตางนาซ่อนหอย เส้นผมบังดอย ตี้ไหนจักกุ้ม เหมือนดั่งควันไฟ เอาใบตองหุ้ม ตี้ไหนจักกุ้มมอดมิด เอ้ย เมื่อยังบ่ต๋ายวำวายจีวิต จุ่งกึ๊ดแต่สร้างตางบุญ อยู่หื้อเปิ้นฮักเป๋นหลักเตื้อมหนุน ไปหื้อเป๋นกูลตางหลัง ไปหื้อเป๋นกูล ตางหลังย่อมยาก น้ำต้นบ่เต๋มซ่วยดังแลข้า ป้อยพิจารณาเข้าไว้ หลงป่าเปาปงกลางดงป่าไม้ ยังปิ๊กปอกได้คืนมา หลงจิตใจ๋นั้น มันมีปัญหา ยากจะคืนมาเหมือนเก่าดังอั้น จะกำอะหยังกำหื้อมันมั่นๆ ปั้นหยังหื้อมันเรียบร้อย ปั้นหยังก็หื้อมันเรียบร้อย จะกิ๋นก็จะ จะละกิ๋นก้อยก็เสียดายหั้นความงาม จายสามบวชตุ๊ ญิงลุผัวสาม บ่สมเปิงนาม คบหาแวดใก้ เหมือนหมูกุดนา หมาล่นลัดได้ เลยได้ดีไปตุ้นเต๊า ไม้บ่แก่ดี อย่าขี้ฟั่งฟ้าว แป๋งเสาพวกหั้นมันสอน จาดมันจะฮู้ บ่ต้องมาสอน จิ้งหรีดแมงจอน ใผสอนมันเต้น เยียะก๋านคนหลายม่วนต๋ายเหมือนเล่น มันบ่ลำเข็ญแต๊ตั๊ก ถ้าพลัดพรากกั๋นเสียจากของฮัก มันตุ๊กใจ๋เจ้าเน่อนาย เอ้ย อันอ้อยต้อนเก๊าหวานกว่าต้อนป๋าย เกี้ยวถมจุมดายบ่หวานติดเขี้ยว ไม้ป้องต้อนป๋ายหมายเป๋นตอกเสี้ยว บ่เหมือนบงซางต้อนเก๊า ต้นไม้ลานต๋ายเปื้อลูกมันเล่า เป๋นก๋รรมต้องเต้าปันปอ จะเปียป๋าข้าวจะแน้วเอาป๋าหมอ เสียกุ้งตั๋วงอติดมือเหียจ้อย มีเงินมีคำมอกจ๋ำนิ้วก้อย สะดุ้งตั๋วลอยเลิศฟ้า อดเผ็ดไว้เต๊อะกิ๋นหวาน อดสารจะได้ซ้า อดตุ๊กข์ยากกั้นนันเนือง บ่นับตุ๊พระหื้อนับผ้าเหลือง ถ้าบ่นับต่อเฟืองก็หื้อนับเม็ดข้าว เยียะเวียกทำก๋านอย่าฮ้านใจ๋ห้าว หื้อใจ๋เย็นยาวจุ่มเนื้อ ตั้งใจ๋หื้อดีมีความเอื้อเฟื้อ จะอยู่เตี้ยงมั่นเน่อเฮา ไม้อ่อนก้อมเพราะคมมีดเหลา จ้าละปูนคนลือเล่าอ้าง คนลือเล่าอ้าง กิ๋นป๋าบ่ดายจ้างต๋ายย้อนก้าง ติดต๋ามลำคอนั้นเนาะ ต้นข้าวจะงามอยู่ตี้น้ำเจาะ ของเหมาะต๋ำแน่นดูดี ข้ามขัวบ่ป๊น ฟั่งห่มก้นหนี ไม้ขัวจ้างมีหักหลังหักลงก๋างป้อง บ่ได้แต่งตั๋วครัวใบนุ่งย่อง ปี้น้องดูแควนเหล่าม้าง จ๊างต๋ายตึงตั๋วใบบัวปก จ๊างตี้ไหนจักกุ้มลุมลา เหมือนดั่งไข่มดตกย่านวังป๋า อะเลอ ปิ๊กเหลือรอดมา อันนั้นหาตึงบ่ได้ พริกมีเฮือนเหนือ เกือมีเฮือนใต้ ป๋าจ่อมเปิ้งใบจะไขแน่แต๊ งูเหลือมตั๋วหลวงก้านเครือหนำแน่ เปือกบ่าเขือแจ้นอนอ่อง ป๋ากดป๋าขาว หากิ๋นน้ำถอง อันป๋าซิวตองเนี่ยเซาะกิ๋นน้ำตื้น เซาะกิ๋นน้ำตื้น จะเจื้อบ่แตงลายบ่หมายจะขึ้นตี้ก้างไม้ฟืน ขัวฟัก เออ เฮ้ย คนเป๋นขโมยจ้างตวยไปลักจักย่องยื้อมือเวย มันมีจ้าดนักน้องเมียปี้เขย เสียมันได้เกยเลยไหนก็เลยหั้นก้อย ปลาลิมตั๋วหลวงไซลุดังอั้น เป๋นของตี้มันจ้างฟุก อยู่ไปต๋ามตั๋วหัวม่นก้นสุก บ่อดอยากกั้นยังดี แมวขึ้นขวัญนั้น หนูมันหล่นหนี บ่ม่วนใจ๋มีความกั๋วกะสะดุ้ง ป้อจายหลายเมียเสียมันได้ยุ่ง มันลังตังนุงฮ้อนฮ้าย ป้อไปตังขวาเหลียวมาตังซ้าย ง้ายหลังป้อหั้นเมียกู พระจันทร์อยู่ว่าฟ้า เป๋นเหยื่อลาหู ปาเยือนอยู่ยังฮู้ถูกซ้อม ตอกสั้นหื้อมัดตี้กิ่ว สิ่วสั้นหื้อมัด สิ่วสั้นหื้อสิ่วตี้ก้อม สิ่วไม้บางๆ เต้านั้น มีเงินมีทองกองหลายร้อยจั้น บ่กิ๋นสังอั้นเปียงปอ บ่จ้างจ่ายใจ๊เป๋นกำได้หนอ ใผบ่ยืนยอต่างลือเล่าต้าน เป๋นสาวเคิ้นเติน เป๋นสาวเคิ้นเติน อยู่เฮือนเคิ้นบ้าน ดีกว่าผัวละปามาลูกน้อย ถ้ามีเปื้อนดีเถิงจะมีน้อย ดีกว่าร้อยขี้นินทา แต่กั๋นเนาะ เหมือนเกลือน้อยเม็ดเก็มเน็ดนักหนา ดีกว่าทาราทะเลใหญ่กว้าง อันว่าเห็ดติดขอนย้อนมันเห็ดกระด้าง บ่อย ใผบ่มีตางใค่เพาะ กั๋นหันคนงามใค่ถามใค่เต๊าะ เกาะหวันกอดเกี้ยวเขียวเดิน เอ้ย ไม้ป้องตี้นั้นจ้องใจ๊แป๋งเกิน ละเฮานี่บ่มีเงินจ๋ำเป๋นได้เดินฮับจ้าง เอ้ย ต้องป่าเปาปงลงดงป่ากว้างยังมีหนตางปิ๊กไว้ เสียคำเต้าหัว ตึงบ่กั๋วเคี่ยนค้าย ตึงบ่เต้าเสียหน้าวันเดียว กั๋นว่าตันกั๋นถ้าว่าฮักอยู่ป่าเขาเขียว ก็จักต้องเตียวไปหาจ๋นได้ ตะโก้งหงสากุลาม่อนใต้ ติดต๋ามตวยไปจ๋นปบ คอสั้นผมงอ ใผบ่ใค่คบ จ้างสับปะลี่ปอมัน ด้วงอยู่ในไม้ ว่าใผบ่หัน จ้างต๋ายสักวัน ย้อนนกบ่แฮ่ ของหวานเป๋นลม ของขมเป๋นยาแก้เน่อ แข่งเฮือแข่งแปล่องน้ำ แข่งวาสนาปุญญาเตื้อมก้ำ แข่งกั๋นตึงบ่ได้เน่อเฮา ใผบ่ดีนั้นมันเรื่องของเขา ขออย่าได้เอามาจ๋าเล่าอู้ ใค่ปันฉิบหาย เป๋นนายเงินกู้ ใค่ปันฉิบหายหื้อเป๋นนายเงินกู้ ใผบ่อินดูปี้น้า ใค่ร่ำใค่รวยจ้วยกั๋นขายก๊า บ่เป๋นขี้ข้านายทุน อย่าดูหมิ่นเจ้า อย่าเล่าขวัญขุน จักเป๋นนาบุญหนุนก้ำเตื้อมแท่ง บุญมีก๋ำบังขนังมาแก้ง อ่อนโหยรวยแรงต่ำก้อย อ่อนนอกแข็งในผ่อไปเรียบร้อย อยู่หนิมเตี้ยงมั่นตางไป หม้อมันบ่ฮ้อนจักเป๋นแต่ไห มันเป๋นแต่ไฟนะบ่ใจ้ก้นหม้อ กิ๋นหื้ออีกเว้นปันวาเน่อจั้น ใหญ่ย้อนกิ๋นข้าวเฒ่าเกิดเมินนั้น ใผหันปากเบี้ยวไปมา จับหัวใจ๋แห้ง เอ้ย มันบ่แน่นใจ๋กา จับใจ๋ครูบา บ่เปิงใจ๋พระน้อย ฟั่งลำบ่ดีเอาเผาไหม้เหียจ้อย ป้อยกิ๋นบ่ลำแต๊ตัก ผ่องัวตี้หาง ผ่อนางตี้ฮัก คือผ่อแม่เฒ่าเถิงยาย ลูกควายกิ๋นเก๊า ลูกเจ๊ากิ๋นป๋าย ใค่เป๋นเจ้านาย หมั่นเฮียนเน่อล่า หมั่นเฮียนเน่อล่า ไป หัวใจผมว่าง จะมีใครบ้างจับจอง เอ้ย ถ้าเสียงมันดีนี่ถ้าจะม่วนเลยนี่เฮา จบไปเน่อ คือความเพลิดเพลิน ม่วนอกม่วนใจ๋ กิ๋นข้าวลำน้ำลงกา เออ เฮ้ย เนี่ย ต้านผู้ฟังตี้ฮักทุกท่าน เนี่ย เอาเป๋นคติสอนใจ๋เน่อ อันใดตี้เป๋นธรรมะ อันใดตี้เป๋นสาระแก่นสาร ก็เอาเป๋นคติสอนใจ๋ อันใดตี้ทำหื้อเกิดความสุขอกสุขใจ๋ ม่วนอกม่วนใจ๋ ก็หื้อเป๋นความสุขไว้ในอกในใจ๋หั้น อันใดตี้มันบ่ม่วน อันใดตี้มันบ่เข้าหู มันบ่ดี ก็บ่ดีเก็บไปใส่ใจ๋ อันนี้มาอู้กั๋นแล้ว มาเถิงช่วงต๊ายรายก๋านละ เพราะฉะนั้น กิ๋นข้าวน้ำจ้ำข้าวงาย กิ๋นข้าวน้ำจ้ำข้าวตอน เรียบร้อยแล้ว เพราะฉะนั้น อย่าไปลืมเน่อ ตี้ประชาสัมพันธ์ไปนะ จ้วยกั๋นเน่อ อนุรักษ์ฮักษายังวรรณกรรมค่าวฮ่ำกำบ่าเก่าบ้านเฮา เพราะฉะนั้นใผแต๊ นี่ปี๋ใหม่เมือง อันนี้แล้วเดี๋ยวจะประชาสัมพันธ์แหมนะ ใผตี้ว่า เออ เสียดายแต่งบ่ตัน อย่าไปว่านะ กะเดี๋ยวมีแต่งค่าวของชมรมกวีล้านนาแหม แล้วก็มีแหมงานนึ่งก็ยังมีอยู่ เดี๋ยวก้อยมาประชาสัมพันธ์กำอันกำงาน กำงาน กำงาน เพราะฉะนั้น ช่วงนี้หมอกควันก็นัก หลายคนหลายท่านว่า ดูแลฮักษาสุขภาพเน่อ ยินดีจะนักเน่อ ทักทายต้านผู้ฟังตี้ฮักทุกท่าน ตี้ติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์สด เอฟเอฟ ครับ ฮักษาบารมีต้านเจ้าครูบากับผม แจ็ค จิรวัฒน์ ไวสา ครับ ดูแลสุขภาพด้วยนะครับ ดาราทิพย์ปัญญากราบไหว้สา ครูบาเจ้าสมศรี ศรีวิไล สุจิตรากราบไหว้สาตุ๊เจ้า อี้นี่เน่อ คำน้อย วงศ์ศรีใส กราบสาธุ สาธุเจ้า โอเล่ บอกว่ากราบสาธุครับ ต้านพระครูดูแลสุขภาพตวยเน่อครับ ช่วงนี้หมอกควันนัก อากาศเปลี่ยนแปลงบ่อย ยินดีจะนัก โอเล่เน่อ ก็ทุกคนทุกท่านก็ดูแลฮักษาสุขภาพตั๋วเก่าตวย เฮาก็ดูแลแล้ว ดูแลขนาดละ แต่บางเตื้อโดนอากาศมามันก็อย่างว่านะ มันก็ต้องดูแลกั๋นไปต่อไปนั่นนะ มันเป๋นอย่างเงี้ย มันแก้บ่หายละ เออ เพราะฉะนั้นสังขารร่างกายมันเป๋นของธรรมดา เกิดขึ้นตั้งอยู่ดับไป ต้านผู้ฟังตี้ฮักทุกท่าน เพราะฉะนั้นของเก่าแล้วเก็บมาคัดสีไว้เป๋นของดีสืบไปไปหน้า จ้วยกั๋นเน่อ กำข้าวกำเครือ ถ้าเฮาบ่จ้วยกั๋นอนุรักษ์ฮักษา บ่จ้วยกั๋นเขียนมา ป้ออุ๊ยแม่อุ๊ยตี้เขียนได้ ตี้ว่าได้ ว่าหื้อลูกหื้อหลานไว้ อัดใส่โทรศัพท์ไว้ ส่งมาก็ได้ เดี๋ยวมาแกะเอาคนเดียว เพราะฉะนั้นจ้วยกั๋นอนุรักษ์ฮักษาไว้ หลายคนหลายท่านแต่งมา เพราะฉะนั้นกำข้าวกำเครือนี่มันเป๋นภูมิปัญญาอย่างนึ่งของคนรุ่นเก่า รุ่นป้ออุ๊ยแม่อุ๊ยเฮาแต่งกั๋นมา แล้วก็เอาไปจีบกั๋นพ่อง ใจ๊งานหั้นงานนี้พ่อง แต่ตกทอดมาเถิงเป๋นมรดก ตกทอดมาเถิงสู่ยุคปัจจุบัน เถิงแม้นข้าวเป๋นของล้านนา เป๋นของกู้คนเมืองเฮา แต่ว่าบ่สามารถตี้จะมาเถิงในยุคปัจจุบันตี้สูญหายไปนั้น เพราะว่ามันบ่มีตี้จะแสดงออกในงานในสังคมใดได้ มันบ่เหมือนจ๊อย บ่เหมือนซอตี้เปิ้นยังเอาไปหากิ๋นได้ แต่ว่ากำข้าวกำเครือนี้ มันบ่สามารถตี้จะสร้างรายได้หื้อคนเขียนหื้อนี่ได้ มันก็เลยพลอยจะหายไปตวย เพราะฉะนั้น ถ้าว่าใจ๋ฮักใจ๋หุม ใจ๋อย่างเดียวนะ ว่ามันสามารถตี้จะไปได้ ถ้าไปกึ๊ดเป๋นก้าเป๋นศิลป์ แต่งไปก็บ่ได้เงินได้ทอง ถ้ากึ๊ดอย่างอี้ สูญหายแน่นอนในบ่จ๊า กึ๊ดว่าแหม 10 ปี๋ เอ้า รุ่นป้ออุ๊ยแม่อุ๊ย รุ่นตี้เปิ้น 60 70 80 90 เฮาหื้อเวลาแหม 10 ปี๋ คนตี้แต่งค่าวได้จะเหลือบ่เถิง 10 คน คนตี้สนใจ๋จะเหลือบ่เถิง 10 คนแต๊นะ มันจะสูญหายแต๊ เพราะฉะนั้นต้องจ้วยกั๋นเน่อ จ้วยกั๋นอนุรักษ์ฮักษาไว้ ปัทมา แจ่มโล แอมบอกว่า เอฟซีหางดงรายงานตั๋วแล้วเจ้า ยินดีเน่อ ยินดีกับทุกคนทุกท่าน สำหรับวันนี้อู้หลายอู้หลาย เหลียวผ่อข้อมือซ้ายเข็มนาฬิกา ปอเถิงเวลามาแล้วเน่อเจ้า จ๋ำเป๋นจากลาญิงจายหนุ่มเฒ่า เออ อ่อนใจ๋ ของกิ๋นลำ อยู่ตี้คนมัก ของฮักอยู่ตี้ความเปิงใจ๋ สำหรับวันนี้โจคดีมีความสุขเหมือนกั๋นทั่วหน้า อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน 8 วิธีป้องกันโรคโควิด -19 การเพิ่มระยะห่างทางสังคม Social Distancing 8 วิธีปฏิบัติป้องกันโรคโควิด -19 วิธีที่ 1 ห้ามไปพื้นที่แออัดต่างๆ เช่น สถานบันเทิง โรงเรียน โรงภาพยนตร์ กิจกรรมกีฬา เปลี่ยนเป็นการทำงานที่บ้าน สื่อสารผ่านอินเทอร์เน็ต และเรียนออนไลน์ วิธีที่ 2 เปลี่ยนพฤติกรรมการแสดงความสัมพันธ์ด้วย ห้ามกอดหรือจูบ วิธีที่ 3 หลีกเลี่ยงการเข้าไปในห้องที่แออัด ห้องประชุม ห้องชุมนุมขนาดใหญ่ เพื่อลดการรับและแพร่กระจายเชื้อโรค วิธีที่ 4 หลีกเลี่ยงกิจกรรมที่มีคนเยอะ ควรใส่หน้ากากอนามัย หน้ากากผ้า เพื่อป้องกันการติดเชื้อ วิธีที่ 5 ระวังการใช้สิ่งของสาธารณะ และของที่ใช้ร่วมกับผู้อื่น เช่น ราวบันได ลูกบิด รีโมทคอนโทรล ปุ่มกดลิฟต์ และควรล้างมือทุกครั้งหลังสัมผัสสิ่งของสาธารณะ วิธีที่ 6 ควรหลีกเลี่ยงชั่วโมงเร่งด่วนในสถานที่ที่มีคนเยอะ เช่น รถสาธารณะ หรือร้านสะดวกซื้อ วิธีที่ 7 ควรอยู่ห่างๆ กันอย่างน้อย 1-2 เมตร เพื่อลดโอกาสการรับ และแพร่กระจายเชื้อโรค วิธีที่ 8 ควรอยู่บ้านให้มากที่สุด เพื่อไม่ให้ออกไปรับเชื้อข้างนอก โอกาสติดเชื้อก็จะน้อยลง สนับสนุนโดย สำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน 7 ขั้นตอนล้างมือป้องกันโควิด -19 ช้าง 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 น้องเคยเห็นช้างหรือเปล่า ร้องเพลงนี้สองรอบพร้อมกับ 7 ขั้นตอนการล้างมือ ป้องกันโควิด -19 เริ่มกันเลยนะคะ 1 ฝ่ามือถูฝ่ามือ 2 ฝ่ามือถูหลังมือ 3 ประกบฝ่ามือถูซอกนิ้ว เอา 4 ฝ่ามือขัดหลังนิ้ว 5 ถูนิ้วโป้ง 6 ขัดฝ่ามือด้วยปลายนิ้ว 7 ถูรอบข้อมือ 7 ขั้นตอนง่ายๆ เริ่มวินาทีนี้ปลอดภัยอย่างแน่นอน สนับสนุนโดย สำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน เลิกเหล้า เลิกบุหรี่ ลดเสี่ยงโควิด -19 ข่าวว่าพบผู้ติดเชื้อโควิด -19 ในช่วงที่ผ่านมา จะเห็นได้ว่าติดมาจากหลากหลายสาเหตุ และหนึ่งในนั้นคือติดจากเพื่อนกลุ่มเดียวกันในงานเลี้ยงสังสรรค์ อยู่ในพื้นที่ห้องแอร์ที่มีพื้นที่จำกัด สิ่งที่ชัดเจนในครั้งนี้ก็คือ มีการดื่มเหล้าแก้วเดียวกัน นอกจากนั้นยังมีการใช้สิ่งของร่วมกันอีกด้วย ทำให้เกิดการติดโรคพร้อมๆ กันมากถึง 11 คน ถือว่าเป็นบทเรียนสำคัญ เมื่อป่วยแล้วไม่กักตัว ทำให้เพื่อนคนใกล้ชิดติดไปด้วย โดยมีข้อมูลจากองค์การอนามัยโลก ระบุว่าการสูบบุหรี่นอกจากจะทำลายปอดแล้ว ยังเพิ่มอัตราการติดเชื้อโควิด-19 สูงขึ้นถึง 14 เท่า ทั้งที่มีงานวิจัยพบว่าคนที่ติดแอลกอฮอล์มีความเสี่ยงในการติดเชื้อในเรื่องของปอดได้มากกว่าคนทั่วไปถึง 2.9 เท่า และเสียชีวิตถึงร้อยละ 13.5 เป็นตัวเลขที่สูงพอสมควรนะคะ ดังนั้นหันมาเลิกเหล้า เลิกบุหรี่ ลดเสี่ยงโควิด-19 กันเถอะค่ะ สนับสนุนโดยสำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน วิธีทดสอบผิวแพ้แอลกอฮอล์เจล ในปัจจุบัน ทั่วโลกกำลังเกิดวิกฤตโรคระบาดโรคโควิด-19 วิธีการที่จะทำให้เรารอดพ้นจากโรคระบาดนี้ หนึ่งในหนทางที่ดีที่สุดก็คือ การล้างมือ หรือการใช้แอลกอฮอล์เจล แต่หากต้องทำความสะอาดมือด้วยแอลกอฮอล์เจลบ่อยๆ อาจมีผลกระทบต่อผิวหนัง เช่น ทำให้ผิวแห้ง และอาจจะเกิดการแพ้แอลกอฮอล์เจล แนะนำให้ทดสอบด้วยการทาบริเวณผิวหนังใต้ท้องแขนด้านใน ทิ้งไว้ประมาณ 24 ชั่วโมงก่อน อาการแพ้อาจจะมีผื่นแดง หรือเกิดอาการคัน หากมีอาการแพ้แนะนำให้หยุดใช้ อาการแพ้แอลกอฮอล์เจลมักอาจจะเกิดอาการเฉพาะที่ อาจจะไม่รุนแรง เช่น ผิวแห้ง แตก มีขุย หรือมีผื่นแดงคัน โดยอาจจะเกิดจากผลของแอลกอฮอล์โดยตรง หรืออาจจะแพ้จากส่วนผสมอื่นๆ เช่น แพ้ส่วนผสมน้ำหอมก็ได้ สำหรับคนที่แพ้แอลกอฮอล์เจล แนะนำให้ใช้สบู่ฟอกมือแทนนะคะ สนับสนุนโดยสำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ เดือนเมษายนบ้านเฮา ลูกหลานคนใดจะปิ๊กบ้านไปกอด ไปดำหัวคนเฒ่าคนแก่ หยุดกึ๊ดสักหน่อย ก๋านเดินตางปิ๊กบ้านในช่วงแพร่ระบาดของโควิด-19 อาจทำหื้อเกิดก๋านแพร่กระจายเจื๊อจากผู้เดินทางเข้าสู่หมู่บ้านของเฮา และสู่ผู้สูงอายุ กาว่าคนตี้มีโรคประจ๋ำตั๋ว ซึ่งเป๋นกลุ่มตี้เสี่ยงตี้สุดต่อก๋านเจ็บป่วยรุนแรง และอาจนำไปสู่ก๋านเสียชีวิตได้ เนื่องจากคนตี้บ่มีอาก๋าน หรือมีอาก๋านเล็กน้อย ก็สามารถแพร่เจื๊อโรคได้ เพื่อเป๋นก๋านฮักษาความปลอดภัย และป้องกั๋นก๋านแพร่ระบาดตี้อาจจะเพิ่มขึ้น ผู้เดินตางปิ๊กบ้านต้องแยกตั๋วจากผู้อื่นอย่างน้อย 14 วัน พร้อมตึงแยกเครื่องใจ๊และห้องพักออกจากคนอื่น สวมใส่หน้ากากอนามัยตลอดเวลาตี้ออกจากห้องพัก เว้นระยะห่างจากกั๋นตั้งแต่ 1.5 ถึง 2 เมตร หลีกเลี่ยงก๋านใกล้ชิดสัมผัสผู้อื่น ล้างมือด้วยสบู่ กาว่าเจลแอลกอฮอล์ บางคนบ่ได้ปิ๊กบ้านก็สามารถใจ๊เทคโนโลยีในก๋านสื่อสาร สร้างความใกล้ชิดแตน เพื่อเลี่ยงความเสี่ยงในก๋านแพร่โรคไปยังบุคคลอันเป๋นตี้ฮักได้ และหากใผตี้ติดเจื๊อโควิด-19 แล้ว ควรดูแลตั๋วเก่า บ่หื้อแพร่กระจายโรค และคนรอบข้างควรหื้อก๋ำลังใจ๋กั๋นและกั๋น เพื่อเกิดพลังตี้เข้มแข็งในก๋านต่อสู้โรคต่อไป ปี๋ใหม่เมืองปี๋นี้ ฮ่วมปกป้องและป้องกั๋นโรคโควิด-19 ห่างกั๋นสักพัก แต่ยังฮักเหมือนเดิม ด้วยความห่วงใยจากจังหวัดเจียงใหม่ เดือนเมษายนบ้านเฮา ลูกหลานคนใดจะปิ๊กบ้านไปกอด ไปดำหัวคนเฒ่าคนแก่ หยุดกึ๊ดสักนิด ก๋านเดินทางปิ๊กบ้านในช่วงแพร่ระบาดของโควิด-19 อาจทำหื้อเกิดก๋านแพร่กระจายเจื๊อจากผู้เดินทางเข้าสู่หมู่บ้านของเฮา และผู้สูงอายุ กาว่าคนที่มีโรคประจ๋ำตั๋ว ซึ่งเป๋นกลุ่มที่เสี่ยงที่สุดต่อก๋านเจ็บป่วยรุนแรง และอาจนำไปสู่ก๋านเสียชีวิตได้ เนื่องจากคนที่บ่มีอาก๋านหรือมีอาก๋านเล็กน้อย ก็สามารถแพร่เชื้อโรคได้ เพื่อเป๋นก๋านรักษาความปลอดภัย และป้องกั๋นก๋านแพร่ระบาดที่อาจจะเพิ่มขึ้น ผู้เดินทางปิ๊กบ้านต้องแยกตั๋วจากผู้อื่นอย่างน้อย 14 วัน พร้อมทั้งแยกเครื่องใช้ และห้องพักออกจากผู้อื่น สวมใส่หน้ากากอนามัยตลอดเวลาที่ออกจากห้องพัก เว้นระยะห่างจากกั๋นตั้งแต่ 1.5 ถึง 2 เมตร หลีกเลี่ยงก๋านใกล้ชิดสัมผัสผู้อื่น ล้างมือด้วยสบู่หรือเจลแอลกอฮอล์ บางท่านตี้บ่ปิ๊กบ้าน ก็สามารถใช้เทคโนโลยีในก๋านสื่อสาร สร้างความใกล้ชิดแทน เพื่อเลี่ยงความเสี่ยงในก๋านแพร่โรคไปยังบุคคลอันเป๋นตี้ฮักได้ และหากใครตี้ติดเชื้อโควิด-19 แล้ว ควรดูแลตั๋วเก่า บ่หื้อแพร่กระจายโรค และคนรอบข้างควรหื้อก๋ำลังใจ๋กั๋นและกั๋น เพื่อเกิดพลังตี้เข้มแข็งในก๋านต่อสู้โรคต่อไป ปี๋ใหม่เมืองปี๋นี้ ร่วมปกป้องและป้องกั๋นโรคโควิด-19 ห่างกั๋นสักพัก แต่ยังฮักเหมือนเดิม ด้วยความห่วงใยจากจังหวัดเจียงใหม่เจ้า เวกิแม่ เคยเกิดยะ เปื้อเลอ โอเลอเวบอกอฮาเก โอบูโอตีลอซะ เดอเวบอกอเมเร ดิซอเลอ เวนนทบุรี เวสมุทรปราการ เวสมุทรสาคร เวนครปฐม กะดอเลอ เวปทุมธานี ฮาเกเจอถอดเลอ มื้อนี้มื้อซอ 22 ลามีนาคม หนีขี้กะโทแย่กะยาคือชีเซอ เมื่อเลอ นึกจ่าโอเลอเดอ ตะบาแลนนอต่อ ตาบาติชีลุยนี ข้อกว่านึกจ่าเกียรอ บาคาเดอเลอ นึตาโอชูโอเคล ตาบาตะมือ โอจอจือลอซา เดอนะโมนะปา นึปือนะแหว นึพือนะพีก็เจอ ตาโลโด เลอกะสีสราแต๊จื้อแหนกแกล้ บะมาเพาะแชว่ อันนอเรเตอ ตะบะออสกอเม อันนอเรคี เตอสัวเมื่อตาสกอคือ ดิซอ ตากิญญาชวาโล คือดึเคอ ยะ ก็คะโตออที นอเตอเบลอเม อันนอเรเซอ ซึเคือจื้อชูชูแจ๊ ซึเคือเลอทีเมเร เลอสเปียเมเร เลอแอลกอฮอล์เมเร อันนอเรลุย โอจอจือ ตะโตโดโตโจลอซาเดอปราเลอโอบูโอติดานา ดิซอเลอนะโมนะปา นึปือนะแหว นึพือนะพี ลอชอเลอ พือลิซาปรา กะดอ ปราโชเก ตาชาโอเลออะโล อันนอเรแย่ นึกว่านึกจ่า แม่โลโก ดิซอเลอกะบาตะมือ ฮาคือตากิญญา หน้ากากอนามัย กาบีนะทะโกเนนาเด วิแลโอกะสีสราเคลเคล ตาเสตะผาอี กะแก้ตามาเจอ เลอกะมาลอจรา ตาบาจ้า ตะคาคอเลอตาชา โควิด-19 ตาเชอมุลาเร เลอ คณะกรรมการโรคติดต่อ เวกิแม่ ตาเปลอเนอซา มาแผ่มาผ่อเนอสุยที ขอโบโอดอตาสาปี มาดูทอตาโอตาโช เจ้าดอนเก้งใหม่ ย้อนตางโฮมมือปี้น้องเขาอันลุกมาตางเมืองกอกกรุงเทพฯ อีกปาระหิมฮอมเหมือนหนัง เจ้าดอนนนทบุรี สมุทรปราการ สมุทรสาคร นครปฐม และปทุมธานี เต๋เมื่อวันตี้ 22 เดือน 3 25 แห่งประเทศไทยจังหวัดเชียงใหม่ FM สเตอริโอความถี่ 93.25 เมกะเฮิรตซ์ค่ะ และออกอากาศพร้อมกันค่ะ สถานีวิทยุหลักและวิทยุที่รับสัญญาณรายการ ในส่วนของจังหวัดเชียงใหม่ครอบคลุม 25 อำเภอค่ะ ซึ่งวันนี้ท่านสามารถที่จะรับฟังได้ผ่านทาง สวท.ฝาง ระบบ FM ความถี่ 89.25 เมกะเฮิรตซ์ค่ะ สถานีวิทยุกระจายเสียงทหารอากาศเชียงใหม่ ระบบ FM ความถี่ 102.5 ค่ะ และระบบ AM ความถี่ 1332 กิโลเฮิรตซ์ สถานีวิทยุกระจายเสียงกรมการรักษาดินแดนเชียงใหม่ AM ความถี่ 1152 กิโลเฮิรตซ์ค่ะ สถานีวิทยุกระจายเสียงมหาวิทยาลัยเกษตรศาสตร์ ระบบ AM ความถี่ 612 และสถานีวิทยุชุมชนที่รับสัญญาณรายการผู้ว่าราชการจังหวัดเชียงใหม่พบประชาชนในวันนี้ค่ะ นอกเหนือจากนี้ค่ะ ท่านยังสามารถที่จะทางออนไลน์ค่ะ ทาง Facebook Fanpage สวท.เชียงใหม่ PRD นะคะ Facebook Fanpage PR เชียงใหม่ และในส่วนของ สื่อที่รับสัญญาณรายการในวันนี้ค่ะ ท่านสามารถที่จะรับฟังย้อนหลังได้ผ่านทางช่องทางออนไลน์ด้วย ดิฉันสุชยา มหาอินทร์ ทำหน้าที่ดำเนินรายการค่ะ พร้อมทั้งผู้ร่วมรายการสองท่านวันนี้นะคะ ซึ่งท่านผู้ว่าราชการจังหวัดเชียงใหม่ค่ะ ได้มอบหมายนะคะ ให้กับหัวหน้าส่วนราชการในจังหวัดเชียงใหม่วันนี้ค่ะ เรื่องราวที่เราจะไปติดตามกันนะคะ เป็นเรื่องของพี่น้องประชาชนนะคะ กลุ่มที่เราให้ความสำคัญนะคะ สองกลุ่มใหญ่ๆ นั่นก็คือกลุ่มที่จะต้องได้รับความดูแลเป็นพิเศษ โดยสำนักงานพัฒนาสังคมและความมั่นคงของมนุษย์จังหวัดเชียงใหม่ค่ะ วันนี้ค่ะ ท่านพัฒนาสังคมและความมั่นคงของมนุษย์จังหวัดเชียงใหม่ค่ะ ท่านจิราพร ชาวประยูร ยามาโมโตะ สวัสดีค่ะ ค่ะ สวัสดีค่ะ ค่ะ และอีกท่านหนึ่งค่ะ ที่จะพูดคุยกับเราในรายการวันนี้นะคะ คุณรุ่งรัตน์ มณีโชติค่ะ นักวิชาการแรงงานชำนาญการพิเศษสำนักงานจัดหางานจังหวัดเชียงใหม่ สวัสดีค่ะ ค่ะ สวัสดีค่ะ ค่ะ ค่ะ วันนี้ค่ะ สำหรับเรื่องราวที่เราจะพูดคุยนะคะ ก็คงจะให้ได้เห็นภาพรวมกันก่อนนะคะ ว่าจังหวัดเชียงใหม่เนี่ย ในช่วงที่ผ่านมานะคะ เราประสบกับปัญหา โดยเฉพาะอย่างยิ่งเนี่ย เรื่องของโควิด-19 นะคะ ก็เป็นปัญหาใหญ่ที่มีจำนวนผู้คนที่ได้รับผลกระทบเป็นจำนวนมาก ซึ่งในช่วงระยะเวลาที่ผ่านมารัฐบาลเองก็มีนโยบาย